Good morning everybody. This is Anusha Amrita. So ఒక చిన్న పాయింట్ చెప్పాలనుకొని ఈ కాల్కి వచ్చానండి. ఏంటంటే మోస్ట్ ఆఫ్ ద గర్ల్స్ చాలా సఫర్ అవుతున్నారు PCOD, PCOS అండ్ పీరియడ్స్ హార్మోనల్గా చాలా ఇంబ్యాలెన్సెస్ అవుతూ వాళ్ళకి పీరియాడికల్ ఇష్యూస్ వల్ల వాళ్ళు వెయిట్ గెయిన్ అవ్వడము, సరిగా తినకపోవడము, సరిగా వాళ్ళ వర్క్స్ మీద వాళ్ళు కాన్సన్ట్రేట్ చేయలేకపోవడము, ఇలాంటివి చాలా జరుగుతున్నాయి బయట. సో లక్కీ థింగ్ ఏంటంటే ఇవాళ మన వెల్నెస్ క్లబ్లో చాలా అంటే చాలా మంచి ఇన్ఫర్మేటివ్ సెషన్ ఉంది. అది చాలామందికి యూజ్ అవుతుంది, అంటే మన లేడీస్ వరకు చాలా అంటే చాలా యూజ్ అవుతుంది. బట్ ఏంటంటే పెయిన్ఫుల్గా ఎవరైతే ఉంటారో పీరియాడికల్ ఇష్యూస్ వల్ల వాళ్ళకి PCOD ఉండడం వల్ల వాళ్ళకి లైక్ కన్సీవ్ అవ్వకపోవడము చాలా సఫర్ అవుతున్నారు వాళ్ళకున్న ప్రాబ్లంతో. సో ప్లీజ్ హెల్ప్ చేయండి, మీకు తెలిసిన వాళ్ళకి హెల్ప్ చేయండి, చాలా ఇంపార్టెంట్. ఇంత మార్నింగ్ ఈ వీడియో చేయడానికి కారణం అదే. నిన్న మాకు ఒక వండర్ఫుల్ ఎక్స్పీరియన్స్ అనేది జరిగింది. ఒక పర్సన్ తను ఏజ్ ఆఫ్ లైక్ 35 ఎబోనే ఉంటుంది. తనకి 2 బాబులు. సో తను PCOD హార్మోనల్ ఇంబ్యాలెన్స్ వల్ల చాలా సఫర్ అయ్యారు. ఆల్మోస్ట్ 30 డేస్ మనకి ఉంటే 15 to 25 డేస్ తనకి పీరియడ్ ఫ్లో ఉంటుంది. అది హార్మోనల్ ఇంబ్యాలెన్స్ వల్ల. సో ఆల్మోస్ట్ ఎంతో ఖర్చు పెట్టారు హాస్పిటల్కి. ఆల్మోస్ట్ 3.5 to 4 lakhs కూడా అయ్యింది. బట్ అక్కడ ఏంటి సొల్యూషన్ అనేది మాత్రం ఇవ్వలేదు డాక్టర్స్. ఆల్మోస్ట్ అది క్యాన్సర్ అయ్యే అవకాశాలు కూడా ఉందని చెప్పారంట. బట్ 2 అబ్బాయిలు ఉన్న ప్లేస్లో ఆ మదర్ సఫర్ చూడండి. వాళ్ళకి ఏది చేసుకోలేక, వాళ్ళకి ఏది చెప్పుకోలేక 15 to 25 డేస్ మనకి ఫ్లో ఉంటే మనకి 5 days ఒక్కరోజు ఎక్స్ట్రా అవుతూనే మనకి చాలా ఇబ్బందిగా ఉంటుంది, చాలా ఇరిటేటెడ్గా ఉంటాం మనము. బట్ ఆ మదర్ తన ప్రాబ్లం ఫేస్ చేసినప్పుడు లిటరల్లీ ఎమోషనల్గా వీఆర్ జస్ట్ అంటే లైక్ ఏడుపు వచ్చేసింది తన స్టోరీ వింటుంటే. అండ్ ఈ మెయిన్ థింగ్ ఈ మినిట్ ఎందుకు మీకు ఇవ్వాలనుకుంటున్నానంటే మీ డియర్ అండ్ నియర్ వాళ్ళు ఎవరైతే PCODతో PCOSతో బాధపడుతున్నారో ప్లీజ్ నెవర్ ఎవర్ వాళ్ళకి ఒక కాన్ఫిడెన్స్ ఇవ్వండి. మన సెషన్ చాలా హెల్ప్ అవుతుందని. సో ఇన్వైట్ ద పీపుల్ టు వెల్నెస్ క్లబ్. 8 o'clockకి చాలా మంచి సెషన్ జరగబోతుంది. సో I want to invite my near and dear friends and family members. చాలామందికి హెల్ప్ అవుతుందండి ఈ సెషన్. హార్ట్ఫుల్గా నేను ఇన్వైట్ చేస్తున్నాను మీ అందరినీ. సో ఫస్ట్ మీరు అటెండ్ అవ్వండి, మీరు అటెండ్ అయ్యి చూడండి. ఇట్ గోనా యూస్ఫుల్ ఇన్ఫర్మేషన్, చాలా మంచి ఇన్ఫర్మేషన్ వస్తుంది మీకు. సో నెవర్ ఎవర్ స్కిప్ మై వీడియో. అండ్ ఆల్సో 8 o'clock లైవ్ వెల్నెస్ క్లబ్ని మాత్రం మీరు ఖచ్చితంగా అటెంప్ట్ చేసి దాంట్లో ఉన్న నాలెడ్జ్ని మీరు గెయిన్ చేసుకోండి. మీరు ఆ ప్రాబ్లమ్ని ఫేస్ చేయకుండా మిమ్మల్ని మీరు ప్రొటెక్ట్ చేసుకోండి. థ్యాంక్ యూ.